เฮาจะมีก๋านเทศน์ ต้านบรรดาป้อแม่ปี้น้อง ต้านผู้เฒ่าผู้แก่ตี้จะมาร่วมฟังเทศน์ ประมาณทุ่มครึ่งหรือว่า 7 โมงเกิ่งนะครับ หื้อต้านเตรียมข้าวตอกดอกไม้นะครับ เตรียมข้าวตอกดอกไม้ มาใส่ดอกขันแก้วตังสาม ฮับศีลนะครับ แล้วก็ฟังธรรม ฟังเทศน์เทศนานะครับ บ่ฮู้ว่าพระสงฆ์หรือว่าต้านพระเจ้านักเทศน์ต๋นไหนองค์ไหนบ่ฮู้นะครับ ตังพระครูเปิ้นได้นิมนต์มาเทศน์ ผมยังบ่ฮู้กำเตื้อนะครับ บ่มีรายจื้อรายนามวัดนะครับ ว่าจะมาเทศน์ในคืนนี้ อันนี้ก็ใจ๊เสียงนี้บอกไปยังนักศีลนักบุญป้อแม่ปี้น้องบ้านเฮา หรือว่าปี้น้องบ้านใก้เรือนเคียงนะครับ ใผตี้อยู่ตางบ้านหรือดีอยู่ในวัดก็ดีนะครับ เตรียมตั๋วอาบน้ำ ปี้น้องตางบ้านนะครับ ตี้มาพักนะครับ ตี้มาจากเจียงใหม่นะครับ ถ้าหากว่าสถานตี้อาบน้ำในวัดนี้มันน้อยบ่เพียงพอนะครับ เชิญนะครับ บ้านใก้เคียงข้างวัดได้ทุกหลังคาเรือนนะครับ ก็อันนี้ได้ฮับอันตางต้านพระปลัดพระครูนะครับ หรือว่าต้านเจ้าอาวาสวัดดอนจันทน์ บอกว่าปี้น้องบ้านป่าจั่นเฮานะครับ ใผมีมุ้งขวบนะครับ มุ้งตี้เฮาเอาก๋างกั๋นเป๋นธรรมดาเนี่ย ถ้ามีกรุณานะครับ ขอยืมนะครับ ขอยืมมาหื้อศรัทธาปี้น้องนักบุญตังหลายตี้มาจากเจียงใหม่ เปิ้นจะมาพัก ณ ตี้วัดบ้านเฮา แล้วก็บ่มีมุ้งขวบนะครับ เป๋นผ้าห่ม เป๋นหมอนตี้ในวัดมีแล้ว แต่มุ้งขวบยังบ่มีกำเตื้อนะครับ อันนี้ก็ขอเรียนเชิญนะครับ ปี้น้องบ้านเฮาตี้มีมุ้งขวบนะครับ ถ้าหากว่าใผมีกรุณาหยิบติดมือมาตวยในคืนนี้นะครับ ถ้าเป๋นไปได้หื้อลูกหลานเขียนจื้อ แม็กจื้อใส่หั้นเหียนะครับ ว่าอันนี้ของแม่นั่น ของป้อนั่นนะครับ หมายเลขตี้บ้านนั่นเหีย อันนี้ก็ดีแล้วครับ เพื่อจะบ่ได้สูญหาย หรือว่าไปใป้กั๋นนะครับ อันนี้ก็ขอฝากไว้ปี้น้องบ้านเฮา ใผมีมุ้งขวบนะครับ กรุณาเมื่อคืนนี้ถ้าต้านมาตางวัด หยิบติดมือมาตวยนะครับ อันนี้ได้ฮับบริจาคนะครับ โรงน้ำแข็งภูวเดช บ้านป่าจั่นนะครับ จ๋ำนวนเงิน 1,000 บาทนะครับ ขออนุโมทนาโรงน้ำแข็งภูวเดชนะครับ ตี้ปากตางเข้ามาบ้านเฮานี่นะครับ ฮู้สึกว่าได้ฮับความร่วมมือเป๋นอย่างดีนะครับ ปี้น้องบ้านเฮาไปซื้อน้ำแข็งก็สบายใจ๋นะครับ ฮ้องไม่คืนตานไม่วันได้นะครับ อันนี้มาร่วมบริจาคเป๋นปัจจัย 1,000 บาท ขอกราบขอบคุณอย่างสูงครับ ก็สำหรับโรงทานนะครับ ตี้ผมได้ประกาศรายจื้อไป ป้อหนานเพชร รายจื้อตี้เฮาจะได้ประกาศย้ำหื้อตางศรัทธาญาติโยม ตี้เปิ้นมีรายจื้อ ตี้ในสมุดตี้ป้อหนานเพชรถือนะครับ กรุณาเอามาหื้อผมนะครับ เพราะผมจะได้ประกาศเป๋นครั้งสุดท้ายของในวันนี้ วันพูกนี้เฮาจะบ่ได้ประกาศรายจื้อนะครับ ขี้เก่าขี้ใหม่ตั้งแต่เริ่มต้นมาเถิง ณ วันนี้ เฮาจะเลิกไปแล้วครับ เฮาจะประกาศตึกวันเนี้ย แต่วันพูกนี้เฮาจะประกาศเฉพาะในงานนะครับ เรื่องใหม่ๆ ในงาน เฉพาะเรื่องเก่าๆ ตี้เฮาได้ฮับจากคณะกรรมการ หรือว่าต้านผู้มีจิตใจ๋บุญตังหลายนะครับ ตี้ได้ฮับเป๋นเจ้าภาพ โรงทานก็ดีนะครับ น้ำดื่ม หรือว่ายอดไทยทานทุกสิ่งทุกอย่างนะครับ เฮาจะประกาศหื้อมันจบ ณ ต๋อนเย็นนี้นะครับ อ๋อ น้องไนท์คนไหนครับ ไปพบอันเจ้าอาวาสนะครับ ตุ๊ปี้นัท หรือว่าอัน ต้านพระครูพระปลัดในนะครับ คนไหนนะครับ ตี้กุฏินะครับ ก็สำหรับบรรดาคณะศรัทธาสาธุชนทุกท่าน ต๋อนนี้ก็แดดร่มลมตกแล้วเนาะ ทุกสิ่งทุกอย่างต๋ามตี้ได้มีก๋ำหนดก๋านเอาไว้ ตังต้านพระคุณเจ้า หรือตังต้านอาจ๋ารย์ก็ได้วางแผน วางแปลน วางอะหยังกั๋นไว้เป๋นตี้เรียบร้อยแล้วเนาะ แล้วก็คณะศรัทธาใผตี้มีส่วนในก๋านได้ความร่วมมือในคราวครั้งนี้นะครับ ก็หน้าตี้ใผหน้าตี้มัน วันพูกนี้จะบ่มีก๋านเอิ้น บ่มีก๋านบอก บ่มีก๋านกล่าวนะ ใผฮู้หน้าตี้ใผหน้าตี้มันเน่อ บ่มีจะไปประกาศหานายนั่นนายนี่ บ่มีนะ มันจะอายเปิ้นเนาะ วันนี้เฮาก็ได้ซักซ้อมกั๋นเป๋นตี้เรียบร้อย แล้วก็เป๋นตี้เข้าใจ๋กั๋นอันดีนะ เพราะฉะนั้นตี้กุฏิ ตี้กุฏิ ไปหาตุ๊ปี้นะ ตุ๊ปี้ตี้กุฏิ ก็สำหรับบรรดาคณะศรัทธาสาธุชนทุกท่านนะ อ๋อ อันนี้สถานีเปิ้นบริจาคมา เฮาบ่หันปัจจัยเปิ้นเนาะ 100 บาท อ่ะ เอาไว้ก่อน เฮาจะอ่านนั่นอยู่ เตื้อสถานีเปิ้นเฮา ตางสถานีวิทยุฝายหินเนาะ 104.50 เมกะเฮิรตซ์ ร่วมบริจาคมาแถม 100 บาท นี่ โอ้ อันนี้ก็เป๋นรายจื้อรายนามต้านผู้บริจาคตั้งแต่เจ๊านะ ทุกวันมาเลยเนาะ เจ้าภาพวันนี้เฮาจะประกาศหื้อกับเตวบุตรเตวดาตี้เฮาได้อัญเจิญมานะ ได้ฮับฮู้ได้ฮับทราบเถิงก๋องบุญก๋องกุศล ตี้ต้านได้ร่วมบริจาคกั๋นมาตั้งแต่วันแรก จ๋นกระทั่งเถิงวันนี้นะ ก็หื้อเปิ้นได้ฮับฮู้และฮับทราบเถิงก๋องบุญก๋องกุศลตี้ต้านได้ร่วมบริจาคกั๋นมาในก๋านสร้างพระธาตุสเวดากองจ๋ำลองนะ สร้างขึ้น ณ ตี้วัดดอนจั่น หรือวัดป่าจั่น อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนาะ ก็มีผู้ร่วมบริจาคมาดังต่อไปนี้นะ อันนี้ก็เป๋นคณะมานะ มีป้อใจ๋เขียวล่า แม่เฮือนคำเขียวล่า นายวิชินุชนะ เขียวล่า นางสาววิภาวัลย์ วังวงศ์ฝายนะ นายชัยวัฒน์ เขียวล่า แม่ล่าช่างจันทร์นะ อันนี้ก็ร่วมบริจาคมา อันนี้บ้านสันกู่ทองเนาะ คณะศรัทธาบ้านสันกู่ทองเปิ้นร่วมบริจาคมา 1,000 บาท ก็ถัดนั้นมาก็มีแม่ล่าช่างจันทร์ 200 บาท แม่สายพิณเขียวล่า นี่ นางสาวชัชยา วิทยาจรัญกรนะ นางสาวเมฆา วิทยาจรัญกร นายพงษ์ศักดิ์ ชัยราช เด็กชายเพทาย หาญพรหม อันนี้ร่วมบริจาคมาแถม 600 บาทนะ อันนี้มีนางสวัยนะ คำปวง 1,000 บาท จากบ้านแม่ฮ่างเนาะ นายคำรง ทองสว่าง นางจันทร์แก้ว ทองสว่าง นายชลายุทธ นางทัศนา สุนทรชื่น อ๋อ อันนี้สองคนเนาะ นายดำรง ทองสว่าง นางจันทร์แก้ว ทองสว่าง นี่เปิ้นมาจากไหนบ่ฮู้เน่อ ร่วมบริจาค 1,100 บาท นายชลายุทธ นางทัศนา สุนทรชื่น 500 บาท นางพิลาวัลย์ ดวงคำ หรือขันแก้ว 1,000 บาทนะ อันนี้ก็เป๋นรายจื้อรายนามตี้ต้านบริจาคมาตั้งแต่วันแรกหรือตะวาเนาะ ตั้งแต่วันแรกก้า ตี้เปิ้นบริจาคกั๋นมานี่ ก็ได้อ่านรายจื้อรายนามหื้อได้ฮับฮู้ได้ฮับทราบ อันนี้ก็มีนางคำพร วงศ์อดธรรม ร่วมบริจาคมาแถม 100 บาท พร้อมด้วยครอบครัว ก็ขออนุโมทนาสาธุ ถัดนั้นมาก็มีป้อสม แม่เฮือน สุรินทร์ บ้านเกาะ 200 บาท ร่วมบริจาคมา ก็ขออนุโมทนาสาธุกับบุญกุศลตี้ต้านได้มีส่วนร่วมในก๋านสร้างพระธาตุเจ้าในคราวครั้งนี้เนาะ ก็บุญใดกุศลใดตี้ต้านนึกและกึ๊ด บุญใดกุศลใดตี้ต้านได้ตั้งจิตอธิษฐาน ก็ขอบุญนั้นกุศลนั้นจงกลับมาตอบสนองต้านหื้อได้ฮับในสิ่งตี้ดีในชีวิต ได้ฮับในสิ่งตี้เป๋นสวัสดิมงคลเกิดขึ้นในชีวิตและครอบครัวของต้านทุกท่านตี้มีโอกาสได้สร้างบุญสร้างกุศลในคราวครั้งนี้ พี่น้อยต่อมี ก็เจ้าภาพนะครับ เจ้าภาพถวายพระคุณเจ้าวันตี้ 12 นะครับ ผมจะได้ประกาศอีกครั้งนึ่งนะครับ เพราะว่าตั้งวันพูกไปเฮาก็ได้จบนะครับ ก็สำหรับรายจื้อนะครับ เจ้าภาพถวายพระคุณเจ้าวันตี้ 12 นะครับ ก็ได้มีแม่เล็งนะครับ สุรเสน 2,000 บาท แม่อุ๊ยน้อย สารชัยวงศ์ 2,000 บาท แม่อุ๊ยจันทร์ จักแก้ว 1,500 บาท ป้อหนานสมเพชร แม่จันมณี จักแก้ว 2,000 บาท นายสถิต นางกมลรัตน์ เสาจักรนะครับ น.ส. กิติมากรนะครับ เสาจักร 1,500 บาท นายพิสิทธิ์ หรือว่า น.ส. กิติพร หมู่รอด 1,500 บาท ป้อหนานป๋อม แม่บัวตองนะครับ สมณะพร้อมครอบครัว 1,500 บาท แม่นางลักษณ์นะครับ แฮคอมเบอร์ คอมเมอร์นะครับ กึ๊ดว่าอ่านเป๋นอย่างนั้นนะครับ แฮคอมเมอร์นะครับ 1,500 บาท นายอนุชา ศรีสุนทร นางนิชาภา เขตละพา หรือว่าเขตพานนะครับ อันนี้ก็อ่านบ่ออกนะครับ นายสมพงษ์ ทิปา นางบัวเขียว สายวิงวอน 1,500 บาท แม่อุ๊ยแก้ว ปวงคำ พร้อมครอบครัว 1,500 บาท แม่อุ๊ยเอ้ย เวชกิจ 1,500 บาท ป้อหลอด แม่ขัน ศรีวิชัย 1,500 บาท แม่อุ๊ยแสง คำสามผิว 500 บาทนะครับ ป้อหลวงบุญมาก แม่สมทวิน จักแก้ว 1,500 บาท แม่น้อย จักแก้ว 1,500 บาท นายวงศ์วาน แม่บุปผา อวดร่าง 1,500 บาท ป้อปัน แม่หลง เสาจักรนะครับ 1,500 บาท นางณัฐภา เมคานะครับ นางอภิรักษ์นะครับ นวรัตน์ อัฏฐายุทธนะครับ 1,500 บาท แม่จันเครือน้อย 1,500 บาท แล้วก็วงเล็บนี่ก็มีอกยั่วนี่นะครับ 1,500 บาท คุณยายศรีพันธ์ หานไฟฟ้านะครับ ร่วมสร้างพระธาตุ 30,000 บาทนะครับ พร้อมกับแป้ฐานนินนะครับ ไมเออร์นะครับ 30,000 บาท แม่อุ๊ยทราย สุกันธา นายบุญ นางลำดวน อภิรมย์ อโนชา นางจิราพร สุริยาศักดิ์นะครับ 1,500 บาท แม่นางวังฐาน 1,500 บาท นายพิภพ นางอรชร เม่งทะเล็กนะครับ เม็งทะเล็กนะครับ 1,500 บาทนะครับ แม่นางดวงสุวรรณนะครับ 1,500 บาท พ่อครูธวัฒน์ แม่ครูเสลียว มิ่งขวัญนะครับ บ้านแม่ฮาง พร้อมครอบครัว 1,500 บาท แม่คำมูล สุกันธา แม่ยอดเรือน จักแก้ว แม่แสงล่า ยอดกันตรีนะครับ 1,500 บาท ผู้ช่วยแผน นางทองศรี เครือน้อย นายณัฐพงษ์ วงศ์งาม นางทิพย์ประภา เครือน้อย 1,500 บาท ป้อน้อยแอ แม่ฝางนะครับ ดวงคำ 1,500 บาท ป้ออ้ายลูนนะครับ แม่มุน ดวงขันคำ 1,500 บาท ป้อแสวง แม่มุน โกสุโธนะครับ 1,500 บาท นายจำลอง นางแสงเพียร ชัยน้อย พร้อมครอบครัวนะ 1,500 บาท แม่เพ็ญ วงศ์ชมพู 1,500 บาท ป้อจัน แม่ล่า นินชัย 1,500 บาท แม่อุ๊ยแก้ว คำซ่อน 1,000 บาท ป้อปัน แม่แสง แก้วบุญมี 500 บาท นางเพ็ญศรี แก้วบุญมี 500 บาท นายสนั่น ป้อนัน แม่วันนะครับ เดชวงศ์ยา 500 บาท ป้อหลวง แม่จีน บุญเมือง 500 บาท นายสายัน นางแสงดาว ดวงสุวรรณนะครับ 500 บาท ป้อหลวงอ้าย แม่เกียงคำ เดชวงศ์ยา 500 บาท แม่บัวคำ สิงหา 500 บาท ป้อน้อยมี แม่กองคำ วังฐาน 500 บาท ป้อติ๊บ ดวงคำ 500 บาท ป้อมานิด แม่นวยนะครับ ใจ๋เขื่อนนะครับ 500 บาท แม่ชม ดวงคำ 500 บาท ป้ออาจ๋ารย์ หนานแก้ว หลวงมณีนะครับ 500 บาท ป้อเงิน สวัสดี 500 บาท แม่ล่า ตะปัญญานะครับ 500 บาท นายวิทูล ฤๅษี 500 บาท แม่อุ๊ยจันทร์ แสนสมบัตินะครับ 500 บาท ก็มาเขียนมานิด มาเขียนอย่างอี้เนาะ มาเขียนมานัดอะเนาะ ครับ ครับ ร่วมทำบุญทั่วไปนะครับ คุณยายศรีวรรณ หานไฟฟ้า คุณฐานิน ไม่เธอ ผอ. สิริพร หานไฟฟ้า พร้อมครอบครัวนะครับ บ้านจอยเฮ้า เจ้าภาพกัณฑ์เทศน์ 5,000 บาทนะครับ โยมอุปัฏฐากของท่านพระครูปลัดณัฐพงศ์นะครับ แล้วร่วมทำบุญบรรจุพระธาตุนะครับ แม่เถาวัลย์ เทวายานะนะครับ 2,000 บาทนะครับ อันนี้อนุโมทนานะครับ แม่สุภาพร อุปกัน อุปทันทะนะครับ ปี้หนานเพชร 500 บาท มาตี้ ปะลำนี่กำ มาตี้พระอาจ๋ารย์นี่กำ ปี้หนานเพชรเน่อ อันนี้แม่ซิวนะครับ บุญเมือง 500 บาท ป้อแก้วมา แม่บานเย็น เสาจักร 500 บาท ป้อจันทร์ แม่คำ เสาจักร 500 บาท ป้อดวงแก้ว แม่แก้วเรียน เปลี่ยนทรัพย์ 500 บาท ป้อหนานสุข สุขคำ แม่สุนีนะครับ คำดี 500 บาท นายนิกร นางสีดา สุกันทา 500 บาท ป้อใจ๋ แม่ทอง แก้วบุญมี 500 บาท แม่บัวจันทร์ บุญเมืองนะครับ 500 บาท ป้อตัน แม่ทอง พรหมมา 500 บาท นางจิราภา คำอ้าย 500 บาท นายโพบดีนะครับ โพเพชรธรรมนะครับ ป้อหนานทน แม่นางขันสีดา 1,500 บาท ป้อเจริญ เดชวังยา 500 บาท แม่แสงจันทร์ คำซ่อน 500 บาท แม่น้อย วงศ์อวดธรรม 500 บาท นายดวงจันทร์ นางจ้อย วงศ์ชมพู 500 บาท ป้อมูล แดงดง 500 บาท แม่จันทร์ ปวงมาลา นางเจนจิลา ปวงมาลา ป้อส่ง ปวงมาลานะครับ 500 บาท แม่เอ้ย แม่เทียมนะครับ แม่เทียม เทียมจันทร์นะครับ สันมะเข็ด 500 บาท แม่สม ยอดอิงคำ 100 บาท นางสุข วงศ์กันทะ 500 บาท นายวานิชศักดิ์ นางนงคาน แสนยศ 600 บาท ป้อต๋าคำ แม่หลาน พรหมมา พร้อมครอบครัว 500 บาท นายธงชัย ปิ่นใจกุล พร้อมครอบครัวถวาย 500 บาท ป้อหนานเกษม สมงอน 500 บาท แม่แก้ว สุนทรชื่น 500 บาท นายสมชัย มณีชัย 500 บาท นายวิรวัฒน์ นางมนบวรนะครับ นายทพัฒน์ บัวติ๊บ 1,000 บาท พร้อมเด็กหญิงนัทสุสดา บัวติ๊บนะครับ 1,000 บาท แม่อุ๊ยก๋อง บุญเมือง 500 บาท นายนวล นางคำน้อย บุญเมือง 500 บาท นายศรีทน นางแสงเพียร วงศ์ชมพู 500 บาท นายผิน นางน้อย ปวงขันคำ 600 บาท ป้อน้อยตุ่น แม่สังวาลย์ นายอดุล ดวงสุวรรณ 200 บาท พร้อมนางศรีรัตน์ภานะครับ 200 บาท แม่ป้อเสาจักร 500 บาท ป้อน้อยคำ แม่พรวลี จักรแก้ว 500 บาท นายพิงค์นคร นางแสงจันทร์ จักรแก้ว 500 บาท ป้อใจ๋ แม่เรือง ชัยทัศน์นะครับ อันนี้มันเขียนบ่ชัดนะครับ 500 บาท คณะครูโรงเรียนบ้านป่าจั่น 1,500 บาท ป้อจู แม่คำ ไทยใหม่ 500 บาท นายสุทัศน์ อินตะ นางสายทอง นส วิภา วิมวิภานะครับ 500 บาท คุณสุภาชัย แม็กอินไตรนะครับ 10,000 บาท นะ นี่ดิ อันนี้นายปนสิทธิ์ นางอรสา ดวงคำ พร้อมครอบครัว 1,500 บาท คุณสงกรานต์ หรือว่าหัวหน้าป่าไม้สงกรานต์เทพ แม่จันทร์พลอย เทพประสิทธิ์ 1,500 บาท นางชนสินี อ่องเภานะครับ พร้อมครอบครัว 1,500 บาท นายสมบุญ ดวงขันคำ 300 บาท แม่เย็น แม่เอ้ย วิชาเถิน ฮะ ป้อเย็นนะครับ ป้อเย็น แม่เอ้ย วิชาเถิน 500 บาท นายสมพงษ์ นางโสภา เช็คชูวานิชนะครับ นครปฐม 500 บาท อาจ๋ารย์สมนึก นางพิกูล หรือว่าเดือนนะครับ โดนัท สุยะสืบ 500 บาทนะครับ อันนี้ในนามเจ้าภาพ ตี้ตางป้อแก่วัดได้ฮับไว้นะครับ บริจาคทั่วไปนะครับ อันนี้มีตั้งแต่ไหนแต่ใดมาแล้วนะครับ นายมานพ เด็กหญิงพันสิตานะครับ ผ้าผาง 100 บาท นายประกาศิษย์ นางสุวพัฒน์ สิงหราช 100 บาท นายอรรถพล สืบชาติ 100 บาท แม่หนีม ภักดี 200 บาท ป้อดวงเนตร แม่อนง เบอร์เทพ 200 บาท แม่พัทยา กันตะละนะครับ มันเป๋นตันตะละนะครับ 200 บาท นายน้อง พรหมมา 200 บาท นวรัตน์ อัธยุกนะครับ 300 บาท นางคำปัน รักชาติ 100 บาท นส. จิรัญญา ใจหาญ 100 บาท แม่เอมออน วังฐาน 200 บาท 100 บาทนะครับ แม่น้อย ยวงคำนะครับ กันทาเปง 200 บาท นางจิรานนท์ สิริพฤกษ์นะครับ เวียงป่าเป้า 100 บาท นางทองเหรียญ ปริมิตรนะครับ 100 บาท นายธงชัย นางบัวเรียว พิกพัก 200 บาท นายอุทัย นางนง นางนงเยาว์นะครับ บุญสุข 500 บาท นางจิรวรรณ บุญสุข 200 บาท นายสวิง เปงป้อ 200 บาท ป้อปัน แม่พัด ภูนิรจักร 500 บาท นายอุเทน บัวติ๊บ 100 บาท แม่แก้ว ดวงสุวรรณ 500 บาท สาคร นางแพร ดวงสุวรรณ 500 บาท ป้อจรูน ชัยวรรณ แม่ห่าง 200 บาท บัวเร็ว มูลสิริ 200 บาท ยอดเรือน จักแก้ว 100 บาท แม่น้อยต่วน มีทา 100 บาท ป้อน้อยทอง แม่ลา จันทร์สิริ 200 บาท นายสมศักดิ์ นางจงรัก ประมาณ 200 บาท ป้ออ้าย แม่ปัน ยอดอินคำ 200 บาท นายสิงโต นางแสงจันทร์ พรหมมา 200 บาท แม่มอน อินไหววาดนะครับ 500 บาท น้องน้ำค้าง แดงดง 200 บาท ป้อน้อยยืน แม่ตา กันทมา 200 บาท ป้ออ้ายพิน แม่ติ๊บ พุทธิมา 100 บาท เด็กชายออมสิน พุทธิมา 50 บาท นายเขียน นางกิ่งแก้ว วงกันทะ 200 บาท ป้อปัน แม่นาง พรหมมา 200 บาท นายเชิด นางน้อย ดวงสุข 100 บาท ป้อหลวง ฉันนรงค์ แม่สุพิน วีรชาติ 300 บาท นายสมเกียรติ นางกัญจนา ตุ้ยยวง 200 บาท ป้อแก้ว แม่จงรัก แม่จงจิตนะครับ ป้อแก้ว แม่จงจิต นาทศรี 200 บาท นายสนั่น นางศิลา อุปกันทะ 200 บาท ป้อหนานสมบูรณ์ คำแสน 300 บาท นายเสาคำ นางแดง ปวงขันคำ 500 บาท นายศรีนวล นางปราณี ลินใจ 500 บาท นายเพชร นางอมร ปวงขันคำ 500 บาท นายกันทร ปุกธรรม 300 บาท นายทวีป นางหน่อ แสนโวหาร 200 บาท ก๋องทุนหมู่บ้านเงินล้านนะครับ มอบร่วมโฮงทาน 5,000 บาท นายมุน หรือว่านายสวัสดิ์ เวชกิจ 500 บาท นายคำ แก้วบุญมี 200 บาท แม่ล่า ตะปัญญา 200 บาท นายบุญสวย นางอำพร จักแก้ว 500 บาท คุณกิ่ง หรือคุณเมฆ พร้อมครอบครัวบ้านป่าซางนะครับ 200 บาท นายแก้ว นางเลียว วังฐาน 200 บาท นายเอ นางจันดีนะครับ ศรีพันธ์ บ้านแม่ฮาง 200 บาท คุณสงกรานต์ แม่จันทร์พลอย เทพประสิทธิ์ 500 บาท นางสาวพัชพร พุนแพนะครับ กรุงเทพฯ 200 บาท ร้อยโทสมบัติ พิโนเอก นางปานี ใจ กึ๊ดว่าคงจะเป๋นใจคัดหรือว่าใจคัดนะครับ 300 บาท อนุโมทนาสาธุนะครับ ผู้ร่วมบริจาคทั่วไปนะครับ ในงาน นายวิเชียร นางนันทิดา ดวงขันคำ 100 บาท นายล่า นางฟองเดช พิกพัก 500 บาท นายผจญ นางปิยรัตน์ 100 บาท นายบุญเชิด นางคำน้อย บุญเมือง 500 บาท น้องแนท ดวงคำ 100 บาท น้องน้ำ ดวงคำ 100 บาท นางมณี ปานาที หรือว่าแม่ปานีนะครับ นางสายทอง กันทิยะ แสงจันทร์ จักแก้ว นางสาวพัชรินทร์ ชัยวุฒิ นางพิมลศรี จีโนนะครับ 500 บาท นางสาวพัชรา พระดอนวุฒิ ชัยวุฒินะครับ แล้วก็ชัยวัฒน์ มาสอนนะครับ 100 บาท นายอดิศักดิ์ นางขจรเกียรติ จักแก้ว 500 บาท นายชลายุทธ นางศรีพันธ์ หรือว่าชลายุทธ นางทัศนา สวนชื่น 500 บาท ครับ นายชูชาติ นางจิราพร กันทเดช บ้านเกาะนะครับ 300 บาท ป้อตาแหลม แม่อนง รักถิ่น 200 บาท นายจราพร วังฐานนะครับ หรือว่านายจรากรนะครับ วังฐาน 330 บาท ป้อตัน แม่นางแดงดง 200 บาท ป้อช่วย คำซ่อน 200 บาท ป้อล่า เวชกิจ 300 บาท นายอินสอน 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 ไอ้คำนะครับ อมก๋อยนะครับ 300 บาท นายประดิษฐ์ นางบังอร สุรินทร์ 200 บาท นายเลิศเดชวงศ์ยา 100 บาท นายต่อย นางสุพิน เขื่อนแก้ว 300 บาท ป้อน้อยวงนะครับ วังเขียว 200 บาทนะครับ อันนี้บริจาคทั่วไปนะครับ ก็อันนี้สำหรับโฮงทานทั่วไปนะครับ จางเจ้าภาพก็เปิ้นได้เขียนจื้อมาไว้กับโปรแกรมวัดหรือว่าคณะกรรมการนะครับ มีแม่นางวังฐาน แม่จันเพ็ญ วงศ์ชมพู ก๋วยจั๊บนะครับ นางนวรัตน์ วังฐาน นส.อมร วังฐาน ส้มตำ แม่บ้านแก้วเทพนะครับ บ้านใหม่นะครับ เจริญโฮงทาน ป้อแอ แม่ลา วงกันทะ กับข้าวหม้อแก๋งหม้อ แม่น้อย มาอินแก้ว จุฑามาศ ดวงสุวรรณ วัชรบล ดวงขันนะครับ อันนี้ขนมจีนนะครับ นายจำรัด นางผ่องศรี เทวตา นายปรีชา นาง นายปรีชา นางอัจฉริยากานะครับ ยิ่งชนะ ของหวานนะครับ แม่คำมุน สุกันธา นางพัชรวลี สุกันธานะครับ น้ำพริกผักนึ่ง นึ่งโรงทาน แม่ยอด ศรีวิชัย แม่ศรี มูลพา แม่ไล ธรรมว่อง นางแอ ท่าทจักรนะครับ แม่แจ่ม เหมยแก้วนะครับ ผัดกะเพรานะครับ บ้านป่าซาง วัดป่าแงะนะครับ ข้าวต้มมัดนะครับ นายคณิต ฤๅษี นายฤทธิ์นะครับ ฤทธิ์ตะวันนะครับ ทิปา ไอศกรีมนะครับ ของน้ำหวานนะครับ แม่จ้อย วงศ์ชมพู แม่พรวลี จักแก้ว แม่สุนี คำดีนะครับ โรงทานข้าวต้มมัดนะครับ ข้าวต้มมัด การทำบุญทำทานหมั่นทำเถิด เป็นบ่อเกิดแห่งความสุขทุกสถาน อย่าท้อถอยศรัทธาหมั่นทำทาน ผลบุญนั้นตามสนองไม่หมองมัว แม้แต่ในชาตินี้ก็มีสุข บุญจะปลุกให้เราตื่นจากความชั่ว ใครทำดีได้ดีเป็นของตัว จงละชั่วทำดีเถิด ประเสริฐเอย คณะศรัทธาวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย ขอเชิญชวนนักศีลนักบุญทุกๆ ท่าน ได้ร่วมพิธีวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง ในเมตตาปารมีธรรมของพระเดชพระคุณพระพรหมมงคล หลวง ก็สำหรับโรงทานของพรวลีหรือว่าสุนีนี่ มีเอ็มออน วังฐานนะครับ ร่วมเป๋นสี่คนนะครับ ตี้เลี้ยงข้าวต้มมัดนะครับ ก็มีนายพิภพ นางอรชร เม่งทะเล็กนะครับ ของหวาน เหม็งนะครับ เหม็งทะเล็กนะครับ นิเวศ นางทิพวรรณนะครับ ใจเขื่อน ป้อนายแอ แม่ฝางนะครับ นายธีรรัตน์ นางอำพร เข้ามุน นายสมนึก นายศศิรินนะครับ สุยะสืบนะครับ อันนี้ข้าวหม้อแก๋งหม้อนะครับ แล้วก็มีแม่นางดวงสุวรรณ นายสายัณ นางดารณี ดวงสุวรรณ คุณธัญญารัตน์ ทารัตน์ตันนะครับ อันนี้โรงทานข้าวเหนียวนะครับ 300 ห่อนะครับ พัชรพร สุวรรณ สุพรรณนะครับ พร้อมครอบครัว อันนี้ก็ข้าวหนมเหมือนกั๋นนะครับ ครอบครัวฉานชัยวงศ์นะครับ โรงทานหมี่กรอบ ยำมะม่วงนะครับ แหมนึ่งโรงทาน น.ส. ทิพวรรณ นายนิเวศ ใจเขื่อน ปี้หนึ่งนะครับ สุโขทัยนะครับ โรงทานขนมปัง โรงทานกล้วยทอดนะครับ แม่แก้ว ดวงสุวรรณ ข้าวเหนียวไก่ทอดนะครับ อันนี้โรงทาน แม่ปานี ปานาที แม่น้อย จักแก้ว แม่นางปางน้ำทุนะครับ ชาใบเมี่ยงน้ำหวานนะครับ นึ่งหม้อ ป้อ ชาใบเมี่ยงนะครับ อันนี้ชาใบเมี่ยง ป้อติ๊บ แม่ปัน ล่าปัญญา แก๋งหม้อ ข้าวหม้อ แก๋งหม้อนะครับ คุณมนทิลา ลาบใหญ่นะครับ ไอ้มาทีวี โรงทานข้าวผัด นายพินัย จุฑามาศ เบอร์เทพ โรงทานแก๋งเขียวหวานนะครับ ขนมจีน นายมนทิลานะครับ ลาภใหญ่ หรือว่าไอ้มาทีวีน่ะ เมื่อคืนนี้จะมีข้าวต้มนะครับ คืนวันตี้ 11 นะครับ นายวินัย จุฑามาศนะครับ เบิร์ดเทพ อันนี้ข้าวต้มในคืนนี้ พิงค์นคร นางแสงจันทร์ จักแก้ว ศรีทน นางแสงเพียร วงศ์ชมพูนะครับ โรงทานของหวานวันพูกนะครับ นายณรงค์ฤทธิ์ จิตราจนนะครับ บ้านหนองบัว สร้อยสุธา ดวงสุขนะครับ แม่คำเจนนะครับ อันนี้ข้าว 100 กล่อง อันนี้ลานดีๆ นะครับ ก๋านเกษตร น้ำเปล่า ไข่ต้มนะครับ อันนี้บ่ฮู้ว่าจ๋ำนวนเต้าใด ตะกี้เปิ้นเอามาแล้วนะครับ พร้อมบริจาคเงินเนี่ยนะครับ อันนี้ลานข้าวนะครับ ตี้สามแยกกูเบี้ยตี้มาตั้งใหม่นะครับ อันนี้เปิ้นอยู่บ้านหนองยาวนะครับ คณะครูโรงเรียนบ้านป่าจันหนึ่งโต๊ะนะครับ นายตี๋ นางจันเพ็ญนะครับ เจ้าเล่ห์ดี 300 บาท นายกิติพงศ์นะครับ เจ้าเล่ห์ดี 200 บาท นายถา นางฟองคำ ดวงคำ 500 บาท นางสนพิษ บุญมาตุ้ยนะครับ หรือสนทิพย์นะครับ บุญมาตุ้ย 500 บาท ป้อแก้วมา จักแก้ว 500 บาท น.ส. คะนอง สารชัยวงศ์ 500 บาท โรงทานป้อวัน แม่นางบัวติ๊บ 1,000 บาท นายสุพรรณ นางแสงเดือน วังฐาน 500 บาท นางสาวอมร วังฐาน 1,000 บาทนะครับ พระธาตุศรีจอมทองวรวิหาร และโดยการอุปถัมภ์ของคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลานญาติพี่น้อง ก็ทุกคน มีน้องมาแจ้งนี่นะครับ โรงทานไร่วัฒนานะครับ เปิ้นจะเอาของหวานมาแหมหนึ่งตี้นะครับ จ๋ำนวนนะครับ ของหวานวันพูกนี้ มีทิติดาภานะครับ จักแก้ว ขนมมันต้างนะครับ พร้อมกับนายเชี่ยวชาญ นางดารณีนะครับ สมบูรณ์ทิพย์ วุ้นเส้นนะครับ วุ้นเย็นนะครับ นายอาลัย นางประคองนะครับ นายอลันนะครับ นายอลัน นางประคอง มาแก้ว แม่ยอด กาวิชัย ส อบต. เจด นางสมศรี ใจดี นายบุญลือ นางบานเย็น มาแก้วนะครับ ข้าวกะเพราไข่ดาวนะครับ พร้อมส้มตำ หนึ่งโรงทานนะครับ นายสายัณ นางดารณี ดวงสุวรรณ พร้อมครอบครัว ข้าวกล่องนะครับ นางบัวเรียว ดวงคำ โรงทานหมี่ ผัดหมี่ แม่เพ็ญสิริ ไผ่ด้วงนี่ก็ครับ บ้านสิริมังคลาจารย์ ดอยหล่อนะครับ อันนี้ก็โรงทาน ป้อสุริยชัย แม่จิรพันธ์นะครับ โอป้อพร้อมครอบครัว 1,000 บาท นางสมจิต บ้านหนองบัวนะครับ ขนมครกนะครับ วันพูกนี้ ก็สำหรับโรงทานตี้ผมได้อ่านรายนามไป ถ้าตกหล่นอย่างใดนะครับ บ่มีรายจื้อ หื้อต้านติดต่อตางโปรแกรมวัดนะครับ บางครั้งอ่านอาจจะบ่ทั่วถึง หรือว่าอ่านจื้อจะบ่ชัดนะครับ อันนี้นายบุญมี นางเขียว กามา นายมนตรี กามา นางกัญญา กามานะครับ ตานน้ำดื่มนะครับ แม่บานเย็น เสาจักร แม่พัทยา ตันตละ ถวายน้ำดื่มในงานนะครับ วางศิลาฤกษ์ของวัดดอนจันทน์เฮานะครับ อันนี้วันพูกนี้เปิ้นจะนำมานะครับ ขออนุโมทนาสาธุส่วนบุญกุศล รายจื้อรายนามของท่านนะครับ ก็ขอหื้อท่านอยู่ดีมีสุขนะครับ กึ๊ดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนานะครับ อันนี้ก็เป๋นหน้าตี้ของตางตุ๊ลุงนะครับ ว่าต่อไปผมจะไปฮองต๊องกั๋นเด้อ ก็ขอขอบคุณปี้น้อยหมวกนะ หรือปี้น้อยทศพล เดชวงศ์ยา มาเป๋นปากเป๋นเสียง มาเอิ้นมาจ๋ามากล่าว หื้อกับญาติโยมตังหลายได้ฟัง เป๋นขั้นเป๋นต๋อนกั๋นต่อไป สำหรับรายจื้อรายนามตี้ตังปี้น้อยทศพลเปิ้นได้ประกาศไป รายจื้อรายนามใผตี้ตกหล่นไปบ่ได้ยิน หรือว่ามันอาจจะตกหล่นไปก็ได้นะ บ่ได้ยินจื้อยินเสียงของต้านก็มาแจ้งได้เนาะ ตี้คณะกรรมก๋านก๋องอำนวยก๋านตี้นี่ เพราะว่าก๋านบริจาคอะหยังต่างๆ คนเฮาบางครั้งมันก็มีหลงๆ ลืมๆ พ่องเนาะ บางครั้งปะกั๋นก๋างตาง ปี้หนาน บริจาค 500 เน่อนะ ก็บ่ได้จดสักกำ ก็ลืมไปเหียอี้นะ มันก็อาจจะมีขึ้นได้เนาะ เพราะฉะนั้นก็ถ้าหากว่าบ่ได้ยินจื้อยินเสียงของต้าน ได้ออกจตุปัจจัยไปแล้วนะ ก็บ่มีก็มาแจ้งได้นะ บ่ได้ยินจื้อเนาะ อ๋อ อันนี้ก็มีเพิ่มเติมมาเนาะ รายจื้อรายนามผู้ร่วมบริจาคในก๋านสร้างพระธาตุจำลอง สเวดากองในคราวครั้งนี้เนาะ ก็มีป้อนวลแม่คำมูล สุกันธา บริจาคดินกี่ 100 บาทนะ แล้วก็มีนายจินวัฒน์ แดง หรือแดง นางบี สุกันธา จังหวัดชลบุรีนะ ร่วมบริจาคดินกี่มาแถม 100 บาทนะ แล้วก็มีนายผดุงศักดิ์ นางฟ้า สุกันธา พร้อมครอบครัว ร่วมบริจาคดินกี่มาแถม 100 บาท อันนี้ก็มีนายอาทิตย์ นางนงนิด จอมพันธ์นะ จากจังหวัดเจียงใหม่ พร้อมโดยครอบครัว ร่วมบริจาคมาแถม 500 บาท อันนี้ก็ขออนุโมทนา อันนี้ก็มีแม่แก้ว สุนทรชื่น นายสมชาย มณีชัย ร่วมบริจาคมาแถม ในซองบ่ฮู้เปิ้นบ่เขียนจ๋ำนวนไว้เนาะ ก็ขออนุโมทนาตวยเนาะ สำหรับคณะศรัทธาตี้มีจิตมีใจ๋ในก๋านร่วมกั๋นก่อร่างสร้างแป๋งเนาะ วัดวาอาราม โอ้ อันนี้ก็อาจ๋ารย์พระชัยวัฒน์ นาคเสโน หรือตุ๊ลุงยองเนาะ วัดดอยน้อย จังหวัดเจียงใหม่ เปิ้นก็ได้ร่วมบริจาคอุทิศหื้อกับคุณป้อคงฤทธิ์ แม่ต้อม ศรียนต์จองนะ 500 บาท จากพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ขออนุโมทนาสาธุกับต้านพระคุณเจ้าเนาะ พระชัยวัฒน์ นาคเสโน หรือตุ๊ลุงยอง ออกรายก๋านแม่เจ้าทุกวันนะ ตี้สถานีวิทยุคลื่นสีขาวเนาะ อันนี้ก็ขออนุโมทนาสาธุบุญใดกุศลใด ตี้ต้านได้ตั้งจิตตั้งใจ๋จะอุทิศส่วนบุญส่วนกุศลไปหื้อกับผู้วายชนม์นะ คือแม่ต้อม ศรียนต์จอง ป้อคงฤทธิ์ ศรียนต์จอง ผู้ล่วงลับไปก็ขอหื้อได้ มาดแม่นว่าบุญ มาดแม่นว่าดวงวิญญาณของต้านตังสองไปบ่จ้าง ไปตกห้องข้างประตู๋จตุระอบายเนาะ ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ฉันใดก็ดี ก็ขออัญเจิญเตวบุตรเตวดามเหสิกาเจ้า ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำเส้นก๊านน้ำหยาดหมายตาน จงมานำเอายังพละกุศลตี้พระคุณเจ้าพระชัยวัฒน์ นาคเสโน หรือตุ๊ลุงยองได้ตั้งจิตตั้งใจ๋อุทิศส่วนบุญส่วนกุศลไปหื้อนี้ ขอหื้อได้กิ๋นได้บริโภค ไปฮอดเมื่อเจ๊าหื้อได้เป๋นเงินเป๋นทอง ไปฮอดเมื่อตอนหื้อได้เป๋นแก้วเป๋นแสง ไปฮอดเมื่อหล้าเมื่อแลงหื้อได้เป๋นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อลูนเมื่อหล้าหื้อได้เป๋นข้าวติ๊บน้ำติ๊บนะ 10 ประก๋าน หื้อได้กิ๋นได้บริโภคเน่อ ก็ขออนุโมทนาสาธุเนาะ สำหรับบรรดาคณะศรัทธาอี่ป้ออี่แม่ เมื่อคืนนี้เฮาจะมีก๋านเตสน์เน่อ สำหรับบรรดาคณะศรัทธาตี้อยู่ตางบ้านตางจองก็เตรียมข้าวตอกดอกไม้มากั๋นเน่อ คืนนี้เฮาจะมีก๋านใส่ขันข้าวตอกดอกไม้ เฮาจะเริ่มงานกั๋นตั้งแต่คืนนี้ไปละ ต้านอาจ๋ารย์เปิ้นก็ได้นิมนต์พระคุณเจ้ามา จะมาเตสน์เตสนาธรรมหื้อกับเปื้อเฉลิมฉลองในงานวางศิลาฤกษ์ในคราวครั้งนี้เนาะ เฮาบ่มีก๋านละเล่นอะหยังต่างๆ ตี้จะมาอุ้มงัน ตี้จะมาเฉลิมฉลอง เฮาเอาบุญอย่างเดียวนะ เอาบุญอย่างเดียวตี้จะมาจ้วยกั๋น ขอบคุณจะนัก ก็สำหรับคณะศรัทธาสาธุชนทุกท่านเนาะ ก็ในค่ำของคืนวันนี้ ถ้าหากว่าท่านฟังก๋านถ่ายทอด ก็จะได้ฟังธรรมเตสนาเนาะ จาก อ๋อ หยิบไปหื้อเปิ้น อ๋อ คุณอ้าย อ๋อ ปี้อ้าย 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 เขียนจื้อหื้อเปิ้นหันเน่อ เปิ้นต๋าบ่หันเนาะ อุตส่าห์จะมาเอาแผ่นดวง เสริมดวงหื้อหน้อยเนาะ ปี้อ้ายเนาะ อันนี้ก็แฟนรายก๋านเหมือนกั๋นนะนี่นะ โอ้ ติดต๋ามรายก๋านมาตลอด รายก๋านอาจ๋ารย์พ่อง รายก๋านตุ๊ปี้นัท รายก๋านตุ๊ลุงแก้วบ่าดาย ก็ฟังเตสน์ฟังธรรมกั๋นมาตลอดนี่ นี่นะ โอ้ เน้นรัก ฟังกั๋นมาประจ๋ำ วันนี้เน้นรักก็มาเน่อ เน้นรักเมื่อย บ่ได้มาสักกำเนาะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนทุกท่าน ก็อยู่ตางบ้านฮับฟังก็ได้นะ หรือว่าคณะศรัทธาบ้านเฮาก็ปากั๋นมานักๆ หลายๆ เน่อ มาฟังเตสน์ฟังธรรมกั๋นในค่ำของคืนวันนี้ เพราะว่าเฮาเอาก๋านละเล่นอะหยังมา มันก็บ่เหมาะสมกับงานเนาะ งานอย่างอี้มันจะมีก๋านเตสน์เต้าอั้นนะ ตี้มันจะเหมาะจะเปิงอี้นะ ต้านอาจ๋ารย์ก็เลยนิมนต์พระคุณเจ้าตี้มีจื้อมีเสียงในด้านก๋านเตสน์มาเสนอสนองความต้องก๋านในก๋านตี้จะฟังรสธรรมเตสนา ตี้มันไพเราะ ตี้มันเสนาะหู ตี้มันสนุกสนานนะ อย่างใดอันนี้ก็มาฟังกั๋นเน่อ ในค่ำของคืนวันนี้เนาะ คณะศรัทธาบ้านเฮาก็ปากั๋นมานักๆ หลายๆ สำหรับใผมีหน้าตี้อะหยังก็จ้วยกั๋นผ่อจ้วยกั๋นกอย หื้อมันสำเร็จไปเหียในค่ำของคืนวันนี้นะ ทุกสิ่งทุกอย่างวันพูกนี้จะบ่มีกำว่า เอานั่นมา เอานี่มา จะบ่มีแล้วเนาะ วันนี้ทุกสิ่งทุกอย่างมันเพอร์เฟกต์ หื้อมันสำเร็จไปโดยดีนะ หื้อมันพร้อมทุกสิ่งทุกอย่าง เหมือนกับรถนะ ตี้พร้อมตี้จะสตาร์ทออกเดินตางเนาะ พร้อมตี้จะสตาร์ทออกเดินตางกั๋นได้นะ วันพูกนี้ก็บ่มีอะหยังแล้ว สตาร์ทอย่างเดียว สตาร์ทก็เข้าเกียร์ออกเดินตางได้เลยนะ เพราะฉะนั้นก็เจิญจวนเน่อ บรรดาป้อแม่ปี้น้อง คณะศรัทธา คณะกรรมก๋าน ตี้ตังพระอาจ๋ารย์เปิ้นได้แต่งตั้งเอาไว้เนาะ เจ้าอาวาส พระครูนัทเปิ้นได้แต่งตั้งเอาไว้แล้วเนาะ ฮู้ใผฮู้มัน ตั๋วใผตั๋วมัน ใผตี้มีหน้าตี้อะหยังก็ปฏิบัติหน้าตี้ของตั๋วเองหื้อเต๋มตี้ สร้างความประทับใจ๋หื้อกับแขกผู้มาเยือน สร้างความประทับใจ๋หื้อกับคนตังหลายตี้เปิ้นมาฮู้มาหัน ในความสมานฉันท์สามัคคีของบ้านเฮานะ ไม้มงคลนี่บ่มี บ่ได้ก๋ำหนด แล้วแต่จิตเจตนา แล้วแต่เจตนา บ่ได้บัก บ่ได้บาน ใส่ซองแม่ครู แม่ครูใส่ซองเขียนจื้อเหียเน่อ ตุ๊ลุงเอาซองนี้ใส่แล้ว ก๋องนี่ เออ นั่น นั่น เออ นั่น เออ ใส่ไปหมดเลย เออ อ๋อ อาจ๋ารย์ หวัดดี หวัดดี โอ้ โอกาสดีแล้ว ได้สร้างพระธาตุ พระธาตุใหญ่เนาะ บ้านป่าจั่นเปิ้นกึ๊ดหยัง เปิ้นกึ๊ดใหญ่ลูก เออ เอาอย่างใหญ่ อย่างเล็กๆ ไม่ทำ ต้องเอาอย่างใหญ่ เล็กๆ ป่าจั่นไม่ ใหญ่ๆ ป่าจั่นทำ เล็กๆ ไม่ต้อง เออ เพราะฉะนั้น ร่วมกั๋นหมดเลย เดี๋ยวประกาศรายจื้อรายนามเหียเนาะ ไม้มงคลเอาทุกอย่างได้เลย แล้วแต่ เออ เพ่ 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 เดี๋ยวอ่านก่อน เออ อนุโมทนาเหียก่อนก่า เออ บ่ได้อนุโมทนา อ๋อ อันนี้ก็มีอาจ๋ารย์สมยศ อาจ๋ารย์สุจิลา โห นามสกุล อ๋อ ขาวอินทร์ นางสาวสิริฉัตร และนายสวรุต ขาวอินทร์เนาะ ได้ร่วมบริจาคมาแถม 1,000 บาท ขออนุโมทนาสาธุกับแม่ครูป้อครูตึงสองเนาะ เออ อันนี้เป๋นป้อครูแม่ครูแต๊เนาะ อยู่โรงเรียนเฮามาตั้งแต่ละอ่อน มื้อนี้ตั๋วน้อยๆ บ่าเดี่ยวใหญ่โตกั๋นหมดแล้ว เป๋นลูกศิษย์ลูกหากั๋นเนาะ เออ ก็อันนี้เป๋นป้อครูแม่ครูแต๊ๆ เลย บ่เกยย้ายไปตี้ไหนนะ เออ สำหรับบรรดาคณะศรัทธาสาธุชนทุกท่านเนาะ มาเถิงบริเวณงานแล้วก็หาตี้พักผ่อนได้ต๋ามอัธยาศัย หรือบรรดาใผอยากจะมาร่วมทำบุญกุศลในค่ำของคืนวันนี้ มะแลงนี่ก็เจิญเนาะ วันพูกนี้เฮาจะบ่มีโอกาสและเวลานะ เนาะ ปี้น้องคณะศรัทธาบ้านเฮาจะบ่มีเวลา เพราะว่าวันพูกนี้จะเป๋นเวลาอย่างเดียวคือบริก๋ารนะ เฮาเป๋นในฐานะเป๋นเจ้าภาพ ก็ต้องบริก๋ารเปิ้น แขกตี้เปิ้นจะมานี่มันหลายผู้หลายคน หลายตี้หลายตาง หลายหนหลายแห่ง ตางวันตกวันออกขอกเหนือ หนใต้เนาะ เปิ้นก็จะมากั๋น มืดฟ้ามัวดิน เฮาก็จะเยียะจะใด เฮาจะต้องผ่อ จ้วยกั๋นผ่อ จ้วยกั๋นกอยนะ จะไปหื้อแขกเหรื่อเปิ้นมาแล้ว เปิ้นมาได้ปากหมองต๊องเปล่า มีอะหยังก็แนะนำเปิ้นไปนะ ห้องน้ำห้องท่าอยู่ตี้ไหน บ้านใก้บ้านกิ๋น ห้องน้ำห้องท่ามันบ่ปอใจ๊ก็ขอยืมเนาะ ขอยืมปี้น้องศรัทธาบ้านใก้บ้านกิ๋นเฮานี่ เปิดห้องน้ำไว้หื้อเปิ้นตวย บางทีเปิ้นห้องน้ำตางวัดเฮาอาจจะบ่เพียงพอเนาะ ก็ขออนุเคราะห์จากบรรดาคณะศรัทธาบ้านใก้บ้านกิ๋น หิมวัดหิมวาเนี่ย ตลอดเถิงโรงเรียนเนาะ โรงเรียนก็เปิดได้เนาะ โรงเรียนก็มีห้องน้ำเนาะ สำหรับรถราอย่างต่างๆ นี่ ตาง อปพร หรือว่าตางเจ้าหน้าตี้ จิตอาสาตางหมู่บ้านก็คงจะจัดก๋านกั๋นเป๋นตี้เรียบร้อยเนาะ รถจอดตี้ไหนจอดตี้ใด เนี่ย สร้างความสะดวกสบายหื้อเปิ้นมากตี้สุดเต้าตี้จะทำได้นะ เพราะฉะนั้นก๋านตี้เปิ้นมาแล้วเปิ้นได้ฮับความสะดวกสบาย ก็เต้ากับว่าเปิ้นบ่ได้มาครั้งเดียวแล้ว เนี่ย หยังหื้อเปิ้นยามนี่มันดีนะ เนาะ ถ้าเปิ้นได้ยามแล้ว โอ้ ถ้าเปิ้นโล่งแล้ว กำบ่าเก่าว่าถ้าตี๋นโล่งแล้วมันตึงไปตลอดนี่นะ ถ้าตี๋นโล่งนี่เนาะ เฮาจะเยียะอย่างใดหื้อตี๋นเปิ้นโล่ง ก็โดยความสร้างความสะดวกสบายหื้อกับเปิ้นนั่นแหละนะ มันจะมีอุปสรรคพ่องก็บ่ต้องไปเฮ้ยคนนั้น บ่ต้องไปเฮ้ยคนนี้ บ่ต้องไปว่าคนนั้น บ่ต้องไปจู้จี้คนนั้นคนนี้เนาะ ก็จ้วยกั๋นเกาะกุมลุมลากั๋นไป บ้านเฮาในฐานะบ้านน้อยเนาะ งบประมาณอะหยังต่างๆ ตี้จะเข้ามาในหมู่บ้าน จะมาจุนเจือวัดวาอาราม ก็บ่ใค่มีนะ เพราะฉะนั้นก็อาศัยบรรดาคณะศรัทธาป้อแม่ปี้น้อง สิบซาวจาวบ้าน ตลอดเถิงญาติโยมตังหลายตี้มีจิตศรัทธาในก๋านจะสืบทอดบวรพุทธศาสนาของเฮา หื้อมันก๋านกุ้งรุ่งเรืองต่อไปในวันตังหน้า ตลอดเถิง 5,000 พระวรรษานี่ หื้อมันลุมันรอด หื้อมันลุมันรอดไปเหียนี่นะ เพราะฉะนั้นเฮาจะไปหื้อศาสนาดับด้วยน้ำมือของเฮา จะไปหื้อศาสนาสูญหายด้วยวัยของเฮานะ ก็จะเป๋นสิ่งตี้สร้างความอดสูหื้อแก่หมู่เฮา ต่อลูกต่อหลานในวันตังหน้า เฮาก็หันตั๋วอย่างมาแล้ว อย่างประเทศอื่นเนาะ พุทธศาสนาของเฮาก็บ่าเดี่ยวก่ำลังจะฟื้นฟูมานะ จากประเทศอินเดีย จากประเทศหลายประเทศนะ ตี้เปิ้นนับถือศาสนาพุทธ บ่าเดี่ยวก็ฟื้นฟูกั๋นขึ้นมา เพราะหลักของศาสนา บ่มีศาสนาใดตี้จะหื้อสัจจะและความจริงเต้ากับศาสนาพุทธ ศาสนาพุทธเป๋นศาสนาตี้หื้อหลักธรรมะ หื้อหลักสัจธรรมนะ เป๋นไปต๋ามสัจธรรมของโลกนะ คนเฮาต๋ายมันก็ต้องต๋ายนะ เกิดมันก็ต้องเกิดนะ เถิงเวลาเจ็บมันก็ต้องเจ็บนะ อันนี้แหละคือสัจธรรมของโลก เขาเถิงหันมาว่า เออ นี่คือสิ่งตี้พระพุทธเจ้าเปิ้นสอนไว้ เป๋นสิ่งตี้เป๋นสัจธรรมโดยแท้จริงนะ คือฮู้หันด้วยต๋าของตั๋วเองจริงๆ ต๋ายก็เผา ก็อย่างคนทุกวันน่ะเนาะ มันก็ต๋ายกั๋นทุกวัน เกิดกั๋นทุกวัน แก่กั๋นทุกวัน เจ็บป่วยกั๋นทุกวันนะ มันก็เป๋นอย่างเอี้ยนะ วัฏจักรสงสารเฮานี่เนาะ ก็ต้องอาศัยญาติโยม ก็ต้องอาศัยหลักธรรมกำสอนของพระชินวรองค์สมเด็จพระสัมมาสัมพุทธเจ้า คอยประคับประคองจิตใจ๋ จิตใจ๋ของเฮาจะผ่องใส จิตใจ๋ของเฮาจะผ่องใส จะดำด่าง ก็ด้วยอยู่ตี้ก๋านสร้างสรรค์ อันคนเฮาจะดีเด่นเพราะเห็นชั่วเนาะ ถึงชั่วมัวดีจะเด่นไม่เป็นผล ดีกับชั่วไม่ควรนำมาปะปน เกิดเป็นคนทำดีไว้ให้โลกลือนะ คนเฮาต้องทำความดีเอาไว้เนาะ โอ้ ว่าเราเกิดมา โลกมนุษย์นะ จะผ่องผุดดำด่างเพราะสร้างสรรค์ ชั่วเจ็ดทีดีเจ็ดหนพ้นใครกัน สิ่งสำคัญมั่นไว้ในความดี นี่ เพราะฉะนั้นบรรดาญาติโยมสาธุชนทุกท่านเนาะ เฮาต้องมาจ้วยกั๋นนะ สร้างสม ใผจะบริจาคอะหยังก็เจิญเนาะ เฮาบ่ได้บัก บ่ได้บาน บ่ได้ว่าเอาอันนั้นต้องราคาเต้าอั้น เอานี่ต้องราคาเต้าอี้ บ่มีนะ นี่คือลานบุญ นี่คือลานบุญ ตลาดบุญนะ ใผอยากจะบริจาคอะหยังเต้าใด อย่างน้อยบาท 2 บาท ต้านก็มีส่วนร่วมในก๋านสร้างพระธาตุเจ้าองค์นี้นะ ในคราวครั้งนี้ พระธาตุเจ้าชเวดากองเนาะ จำลองมาจากประเทศพม่า มาไว้ ณ วัดดอนจันทน์ หรือวัดป่าจันทน์ของเฮาตี้นี่นะ อำเภอเวียงป่าเป้าจะมีตี้เดียวเนาะ โดยเฉพาะจังหวัดเจียงฮายก็อาจจะมีตี้เดียวตี้นี่เนาะ หรือว่าในประเทศไทยก็ได้นะ เพราะฉะนั้นก็หมู่เฮาก็สมควรจะภูมิใจ๋ เฮาเป๋นคนบ้านนี้ก็สมควรจะดีใจ๋ ภูมิใจ๋ ตี้เฮามีเพชรเม็ดงามเกิดขึ้นกับหมู่บ้านของเฮา โดยเฉพาะท่านอาจ๋ารย์เนาะ อาจ๋ารย์บรรยงเนี่ย เป๋นเลือดเนื้อเจื้อไขคนบ้านเฮา เฮาถือเป๋นเพชรก็เป๋นเพชรตี้เจียระไนแล้วนะ เป๋นเพชรตี้เจียระไนแล้ว แล้วก็เป๋นเพชรเม็ดงามตี้เฮาผ่อแล้วนะ มันเกิดขึ้นกับในหมู่บ้านเฮา เฮาก็ถือว่าเป๋นบุญวาสนาของหมู่บ้านของเฮานะ ถึงแม้นเปิ้นจะบ่ได้ประจ๋ำอยู่ตี้นี่ แต่ความผูกพันของสายเลือด ความผูกพันของผืนแผ่นดินเกิด เปิ้นก็บ่ละบ่ขว้าง มาเป๋นเจ้าภาพ มานั่งนัก มาผ่อ มากอย มาเป๋นประธานอยู่ ณ ตี้นี่ ก็ต้องอาศัยกั๋นนะครับ ตึงพระ ท่านอาจ๋ารย์พระครูนัทเนาะ พระครูนัท ก็เพิ่งได้พระครูไปหมาดๆ นะ พระครูปลัดเนาะ ก็เป๋นนาบุญของคนป่าจันทน์เฮานะ เฮาต้องก๋านมาสมัยไหนสมัยใดละ พระธาตุก็ได้ เฮาต้องก๋านมาสมัยไหนสมัยใดก็ตึงบ่ได้กับเปิ้นเนาะ มาสมัยนี้ได้แล้วนะ ก็สมปรารถนาของปี้น้องคณะศรัทธาบ้านป่าจันทน์ของเฮาแล้วนะ เพราะฉะนั้นก็จะไปละไปขว้างกั๋นเน่อ จ้วยกั๋นแต๊ๆ เอามันจ๋นสำเร็จลุล่วง แถม 11 เดือน 12 เดือนก็จะได้ปอยหลวงแถมแล้วนั่น ปอยหลวงก็อุ้มเมืองกั๋นเต็มตี้เนาะ วันนี้เอางานตี้สำคัญสำคัญกั๋นไว้ก่อนนะ เพราะฉะนั้นบรรดาญาติโยมตังหลาย ป้ออี่แม่ ต๋อนนี้ก็พักผ่อนกั๋นก่อนเนาะ กิ๋นข้าวป๋าอาหาร เจ๊เจ๊กิ๋นข้าวแล้วก้า โอ้ อ้อ ไปหาข้าวหาป๋ากั๋นกิ๋นก่อนเน่อ คณะกรรมการ เสร็จกิ๋นข้าวน้ำจ๋ำข้าวแลงกั๋นแล้ว หรือว่าใผบ่กลับ ก็เจิญได้นะ แม่บ้านเฮาก็มีกับข้าวกับป๋าหื้อทานหื้อกิ๋นกั๋นอยู่เนาะ ลายวิหารเนาะ ตังเหนือนะ เปิ้นมีโรงก๋วยเตี๋ยวอยู่ตี้หั้น ใผจะกิ๋นก๋วยเตี๋ยวเนาะ เพราะฉะนั้นบรรดาญาติโยมตังหลายเนาะ มาเถิงแล้ว ใผตี้ลุกเจียงใหม่มาก็ดีเนาะ ไปหาตี้อาบน้ำอาบท่า ห้องน้ำห้องท่าตังบ้านตังจอง บ้านใก้เรือนเคียงตี้นี่นะ จ้วยเปิดหื้อเปิ้นกำเน่อ ขอบริการสักวันนึ่งเนาะ บางทีห้องน้ำในวัดนี่มันจะบ่เพียงพอเนาะ เปิ้นมากั๋นนักกั๋นหลาย เปิ้นก็ ใผฮู้จักใผก็ปากั๋นไปตี้บ้านตี้จองนะ บึดกิ๋นข้าวน้ำจ๋ำข้าวแลงแล้วก็ปากั๋นมาแถมเนาะ อันนี้เป๋นประเพณีบ้านเฮาเนาะ จ้วยกั๋นเน่อ คณะกรรมการ เอ้า ครูบาเดชเปิดเพลงแห่ต่อไป ร่วมด้วยช่วยกัน โดยคุณชัยยันต์ ใจเย็น พร้อมครอบครัว ญาติมิตรบริวารทุกคน บริษัทชัยยันต์คอนกรีต จำกัด บริษัทราชโกณ พรีคาสต์ โซลูชั่น จำกัด และร่วมบุญอนุโมทนาในการสร้างมหาทานบารมีโดย บริษัทนครหลวงคอนกรีต จำกัด ร่วมด้วยศรัทธาสาธุชนทุกท่านทุกคน ทั่วทุกสารทิศ ที่มีจิตอันเป็นมงคลกุศล ตั้งใจตนร่วมงานตามกำหนดการดังนี้ วันอาทิตย์ที่ 12 เดือนมกราคม 2563 ตรงกับแรม 3 ค่ำ เดือน 4 เหนือ เวลา 9 นาฬิกา 19 นาที ทำบุญทักษิณาอุทิศน้อมจิตถวาย แด่พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล และอุทิศแด่บรรพบุรุษญาติพี่น้องที่ล่วงลับไป เวลา 9 นาฬิกา 39 นาที พระสงฆ์เจริญพระพุทธมนต์จำนวน 39 รูป เวลา 10 นาฬิกา 39 นาที ทำพิธีวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง เวลา 11 นาฬิกา ถวายไทยธรรม และถวายภัตตาหารเพลแด่พระสงฆ์สามเณร เวลา 12 นาฬิกา เชิญผู้ร่วมบุญทุกท่านร่วมรับประทานอาหารแบบโรงทาน ในโอกาสนี้ จึงขอเชิญชวนนักศีล นักบุญ สาธุชนทุกคนทุกท่าน ได้ร่วมพิธีวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง ณ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย ซึ่งเป็นวัดบ้านเกิดของพระครูอภิวัฒนวิกรม พระอาจารย์บรรยง อภิวัฒโน เจ้าอาวาสวัดป่าทางเจริญ ในวันอาทิตย์ที่ 12 มกราคม 2563 อันนี้ก็มีรายจื้อรายนามเพิ่มเติมมา นายณัฐยุทธ นางภูรัสภา ขุนติ๊บ เด็กชายณพลธร เด็กหญิงณัชริยา ขุนติ๊บ ร่วมบริจาคมาแถม 100 บาท ก็ขออนุโมทนาสาธุเน่อ 9 นาทีเป็นต้นไป การสั่งสมก่อสร้างซึ่งทางบุญ คือสร้างคุณความดีไม่มีเน่า จะนำสุขมาให้สู่ใจเรา ใหม่หรือเก่าให้ผลดลบันดาล อย่าดูหมิ่นบุญกรรมว่าทำน้อย จักไม่ด้อยตามต้องสนองผล แม้ตุ่มน้ำเปิดหงายรับสายชล ยังเต็มล้นด้วยอุทกที่ตกลง อันนักปราชญ์สั่งสมบ่มบุญบ่อย ทีละน้อยทำไปไม่ไหลหลง ย่อมเต็มล้นด้วยบุญนั่นอย่างมั่นคง บุญย่อมส่งพบสถานวิมานทอง อย่าลืม วันที่ 12 มกราคม 2563 เวลา 9 นาฬิกา 19 นาทีเป็นต้นไป ขอเชิญร่วมบุญต้อนรับศักราชใหม่ งานวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง ณ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย โดยพร้อมเพรียงกัน อนุโมทนาสาธุ ขออนุญาตเนาะ ขออำนาจพระไตรรัตน์เป็นฉัตรกั้น อันนี้เพิ่มเติมมา ก็มีแม่จันแก้ว ปวงคำ พร้อมลูกหลาน ถวายน้ำดื่ม 660 ขวด ก็ขออนุโมทนาเน่อ ต่อไปเจเจ ช่วยป้องกันอภิบาลท่านทั้งหลาย แคล้วทุกข์โศกโรคภัยทั้งใจกาย อันตรายนานาอย่าพบผ่าน ขอศัตรูหมู่มารสันดานหยาบ จงสงบราบมลายสิ้นทุกถิ่นฐาน มีโชคชัยสุขสันต์นิรันดร์กาล ดลบันดาลอิทธพลกมลปรี ประสงค์ใดได้ดังมโนรส เกียรติปรากฏกระจายไร้ทุกข์เข็ญ บรรลุว่างดวงดับและหยุดเย็น ได้รู้เห็นพุทธธรรมสำราญเถิด ขออวยพรวอนอ้างคุณพระพุทธ ได้ปกป้องผองมนุษย์โศกใส ขออ้างคุณพระธรรมอันอำไพ ช่วยคุ้มสัตว์ทั่วไปในโลกา ขออวยพรอ้างคุณแห่งพระสงฆ์ ช่วยดำรงสุขสันต์กันทั่วหน้า ขอนบน้อมดวงจิตนำภาวนา ทั่วโลกาสิ้นทุกข์ผาสุกเอย คณะศรัทธาวัดดอนจันทน์ หมู่ 7 ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ขอเจิญจวนนักศีลนักบุญทุกทุกท่าน ได้ร่วมพิธีวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง ในเมตตาปารมีธรรมของพระเดชพระคุณ พระพรหมมงคล หลวงปู่ทองสิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร และโดยการอุปถัมภ์ของคุณแม่จันทร์ฟอง จิ่วแก้ว พร้อมลูกหลานญาติปี้น้องทุกคน บริษัทเพชรอินทรีทรานสปอร์ต จำกัด บริษัทเขมรัตน์ทรานสปอร์ต จำกัด ร่วมด้วยศรัทธาสาธุชนทุกท่านทุกคนทั่วทุกสารทิศ ตี้มีจิตอันเป๋นมงคลกุศล ตั้งใจ๋ตนร่วมงาน ในโอกาสนี้จึงขอเชิญชวนนักศีลนักบุญ สาธุชนทุกคนทุกท่าน ได้ร่วมพิธีวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง ณ วัดดอนจันทน์ หมู่ 7 ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นวัดบ้านเกิดของท่านพระครูอภิวัฒนวิกรม หรือพระอาจารย์บรรยง อภิวัฒโน เจ้าอาวาสวัดปากตางเจริญ ในวันอาทิตย์ตี้ 12 มกราคม 2563 เวลา 9 นาฬิกา 19 นาทีเป๋นต้นไป อย่าลืม วันตี้ 12 มกราคม 2563 เวลา 9 นาฬิกา 19 นาที ขอเจิญร่วมทำบุญต้อนรับศักราชใหม่ งานวางศิลาฤกษ์สร้างเจดีย์ชเวดากองจำลอง ณ วัดดอนจันทน์ หมู่ 7 ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยพร้อมเพรียงกั๋น อนุโมทนาสาธุ ฮัลโหล หนึ่ง สอง ขอเจริญปอนศรัทธาญาติโยมช่วงต๋อนหัวค่ำเนาะ ก่อนอื่นนั้นก็ไล่ปิดพัดลมก่อน มันหนาวแน่ โอ้ ปี้อ้ายเฮาก็มาจ้ะ เจริญปอนเน้อปี้อ้าย แลงค่ำวันนี้เนาะ โอ้ บ่าเดี่ยวนี้มันค่ำโวย ศรัทธาก็ปิ๊กไปบ้านไปจองอาบน้ำอาบท่า เดี๋ยวก็ปิ๊กมาแถม วันนี้จะได้ฟังพระธรรมเทศนาเนาะ ตางคณะศรัทธาวัดดอนจั่น โดยมีอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์ต้านพระครูปลัดณัฐพงษ์ พร้อมด้วยตางคณะศรัทธา ได้ตั้งธรรมก๋านหลวงแถมนึ่งก๋านในค่ำคืนนี้ เป๋นโอกาสตี้เฮาจะได้ฟังพระธรรมเตสนากั๋น โดยในค่ำคืนนี้ได้อาราธนายังองค์เทศน์ โดยได้รับเมตตาจากอาจ๋ารย์ต้านพระครูปลัดทนง ชยาภรโณ ประธาน อปต. ตำบลน้ำดิบ เจ้าอาวาสวัดโบสถ์น้ำดิบเนาะ ต้านอาจ๋ารย์ก็จะได้เป๋นต๋นเมตตาได้เตสนาธรรมเนาะในค่ำคืนนี้ ญาติโยมก็ได้จากบ้านจากจองกั๋นมาเนาะ ก็ได้มาฟังเทศน์ฟังธรรม ก็ได้จัดสถานตี้ไว้เป๋นตี้เรียบร้อย ตี้เฮาจะได้ฟังน้ำฟังธรรม นั่งกั๋นต๋ามสบายแม่ นั่งเก้าอี้กั๋นอย่างดี ตังหน้าแต้นธรรมาสน์และสองถลาบข้างเนาะ เพราะว่าวันนี้ก็เป๋นวันตี้เฮาฮ้างเฮาดา แล้วก็ซักซ้อมกั๋นหลายอย่าง ซักซ้อมเถิงขบวนแห่ก็ดี ขบวนต่างๆ แล้วก็ตังคณะศรัทธาหัววัดก็มาพ่องละนะ ตี้เปิ้นมากิ๋นมาตานตวย แล้วก็ศรัทธาต่างบ้านต่างจอง ออกก็มากั๋นนัก ก่ำลังวายกั๋นบัดนี้ ปิ๊กบ้านปิ๊กจอง วันนี้เจริญพรสวัสดีปี๋ใหม่กับปี้อ้ายเฮาตวยเน่อ สาธุ สาธุ มันได้ปะกั๋นจัดเมินเนาะ แฟนคลับ แฟนคลับเนาะ แฟนคลับเน้นรักก็ดี ตึงทุกรายก๋าน ต๋ามอัตภาพ ต๋ามอัตภาพ ฉะนั้นนี่ญาติโยมเนาะ วันนี้ก็เป๋นวันเด็กตวย วันเด็กแห่งชาติ ซึ่งก็เฮาได้พบกับนาเด็กนาละอ่อน ตี้เปิ้นมาตี้บริเวณโขงแก้วตังสามนี่ก็จัดหลายอยู่เนาะ จัดนักอยู่ เพราะฉะนั้นก็คณะศรัทธาสาธุชนญาติโยมหลากหลายตี้นะ โอ้ เจริญปอนเน่อ ศรัทธาตี้เปิ้นมาแล้ว ได้มีโอกาสเข้ามาร่วมทำบุญ ได้กิ๋นได้ตาน ร่วมกิ๋นร่วมตานด้วยกั๋น ฉะนั้นศรัทธา อากาศต๋อนนี้นี่มันลมมันหิ้ว ไอ้โดเปิ้นว่าน่ะ อากาศมันลม ฉะนั้นก็ศรัทธาญาติโยมเนาะ ต๋ามตี้ได้มาแล้วเนาะ เดี๋ยวรอสักกำ คณะกรรมการก็จะได้มานั่งเรียงรายกั๋นตี้นี่ แต่วันนี้นอกจากจะได้ฟังเทศน์ฟังธรรม แล้วก็เป๋นเทศกาล หรือว่าเป๋นวาระวัน วันเด็กแห่งชาติแล้ว เฮาได้ฟังเทศน์ฟังธรรมแล้ว ก็ยังจะได้ต้อนรับคณะศรัทธาต่างบ้านต่างจองกั๋นมาแถม ครูบาอาจ๋ารย์วันนี้จะได้เมตต๋าเดินตางมา ได้ยินตุ๊ปี้แก้ว ตุ๊ลุงแก้วเปิ้นบอกว่าวันนี้หลวงพ่อต้านพระครูปฏิภาณธรรมทิน ต้านครูบาดอย เปิ้นจะมาตวยลง มาเยี่ยมมาเยือน มาผ่อมากอย มาหื้อก๋ำลังจิตก๋ำลังใจ๋ตังตุ๊ลูกตุ๊หลานเนาะ แล้วก็หลายวัดตวยตี้เปิ้นจะได้มีสมณะเมตต๋ามาร่วมตวยฟังเทศน์ฟังธรรมตวย โอ้ เปิ้นมีดนตรีตวยนะ เวียงเจดีย์นาฏศิลป์นี่นะ เวียงเจดีย์วิทยา น้องๆ เนาะ น้องๆ นักเรียนเปิ้นจะมาแห่ระนาดปาดก๊อง ปาดก๊องก๋องวงตวย กำเดียวรอสักกำขึ้นขันตั้งกำเดียวละอ่อนทั้งนั้นเน่อ นักเรียนนะ ญาติโยมตุ๊ลุงก็ไปผ่อมาละ เปิ้นจะได้บรรเลงเพลงเนาะ ประคับประคองประโคมดุริยะดนตรีเป๋นตี้ละเมาเอาใจ๋ของนิสิตนักศึกษานักเรียนของเวียงเจดีย์วิทยาเนาะ เวียงเจดีย์วิทยา รอสักกำ ฮะ เจดีย์เฮาเนี่ยกะ เออ มาจากเมืองลี้กะ โอ้ อันนี้เวียงเจดีย์มาจากเมืองลี้เหมือนกั๋นเน่อ ก็เดี๋ยวก็จะได้ผ่อได้กอยกั๋นเนาะ จะได้ฟังกั๋น แต่ในช่วงนี้ก็อี่แม่เขาก็ก่ำลังมากั๋นเนาะ แต่ตุ๊ลุงก็มาอู้ไปเรื่อยๆ แม่เจดีย์นะ สุมาเต๊อะ แม่เจดีย์วิทยา เออ บ่ใจ้ แม่เจดีย์วิทยาคมไหมเนาะ เออ ตุ๊ลุงก็ไปอ่านมาได้ มาเวียงเจดีย์นี่มันเมืองลี้ปู้นน่ะ อี่แม่เขาตี้มาแล้วก็ดีก็ต๋ามอัธยาศัย เฮาได้ซักซ้อมกั๋นตะกี้ เป๋นตี้เรียบร้อย เป๋นตี้เข้าใจ๋ โอ้ งานนี้ก็บ่ใจ้งานธรรมดาเน่อ คนจะนักจะหลายตวยขึ้น สีขาวตี้เปิ้นจะมา ในค่ำคืนนี้ได้รับเกียรติจากป้อกำนันสุทิน สุรินตะ และก็ป้อหลวง ตังป้อหลวงเปิ้นก็มาเนาะ ตังปากตางเจริญมาแถมหลายกั๋น ตี้เปิ้นได้มานอนตวย ป้อหลวงบุญธรรมเรือนรักเรา แต่ลืมไป กึ๊ดใจ๋ไหนก็ได้ ป้อหลวงบุญธรรมเรือนรักเรา พร้อมด้วยสารวัตรกำนัน พร้อมด้วยตังป้อแก่วัด วันนี้เปิ้นก็มานอนเลย แล้วก็มาฟังเทศน์ฟังธรรม วันพรุ่งนี้ก็ซ้ำจะมากั๋นจัดหลายเนาะ ตี้ปี้น้องศรัทธาวัดปากตางเจริญ ก็แลกกั๋นไปแลกกั๋นมา เวลาเฮามีก๋านมีงานเปิ้นก็มา เปิ้นก็ไปนะ วันตี้ 11 ตี้ผ่านมาเนี่ย เปิ้นก็ไปกั๋นจัดหลาย ฉะนั้นก็ต๋ามอัธยาศัยกั๋นนะแม่เน่อ ต๋ามอัธยาศัยก่อน โล โล หนึ่ง สอง ศรัทธาญาติโยมเน่อ ต๋อนนี้ก็ค่ำแลงมาเตื้อน้อยเตื้อน้อย สู่ย่ำค่ำสนธยา โอ้ ตางนี้นี่อากาศเปิ้นดี เปิ้นหนาว ต๋อนเจ๊าก็หนาว อากาศมันลมจอยดีแม่ด้า เย็น แล้วก็ตะกี้มาหันใส่ดอกแดงๆ นี่มันดอกหยัง ดอกกวาวเนาะ โอ้ ดอกกวาวแดง ศรัทธาญาติโยม มากึ๊ดยามเมื่อฮอดสมัยเลี้ยงควาย เลี้ยงควายนี่หันดอกกวาวแดงนี่นะ ตางก๋างต้งก๋างนา ตางนาดอนอย่างเปื้อนะ เฮามาหันแล้วก็เลี้ยงควายยามเมื่อเดือน 5 เดือน 4 เดือน 5 น่ะ มันงอม มากึ๊ดเติงหาสมัยแต่ก่อนเก่า ตี้เปิ้นมีดอกกวาว ดอกกวาว อันนี้อนุรักษ์ไว้เน่อ ดอกกวาวนี่นะ ตะกี้ป้อหนานว่าใบนะ มันใบใหญ่ เปิ้นเอาห่อขนมจ๊อกว่ะ ใบกวาว กวาวนี่มันจะมีกวาวต้นแล้วก็กวาวเครือตวยอะแม่เนาะ กวาวเครือ แล้วใบมันงาม อย่างใบเปาอี้ก่ะ เปิ้นเอาไปห่อขนมได้ นี่อยู่ก๋างข่วงแก้วอารามตังสามเนาะ อนุรักษ์ฮักษาไว้ ฉะนั้นญาติโยมตังหลายเน่อ ตี้มาแล้วก็บางต้านบางคนก็จะมาถ่ายรูป มาถ่ายรูปไว้ก็ดี แล้วก็มณฑลพิธีตางหน้าวิหารนี่ วันพูกนี้เปิ้นก็จะมีก๋านบวงสรวงเน่อ เทพาอาฮักษ์ 16 จั๊นฟ้า 15 จั๊นดินนะ เปิ้นจะมีก๋านบวงสรวง ก็คือเวลาประมาณ 8 โมง 39 จะมีพิธีพราหมณ์ แล้วก็เวลาประมาณ 9 โมง 19 นั้นก็จะมีก๋านทำบุญทักษิณา ทักษิณานุปาทนกิจ อุทิศบุญถวายแด่พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล โดยตี้พระสงฆ์ทั้งนั้นนะฮะ จะได้สวดพุทธมนต์ สวดธรรมนิยามสูตร แล้วก็ถวายทอดผ้าไตรจ๋ำนวน 39 ไตรตวยกั๋นเนาะ แต่วันพูกนี้เฮาก็จะทำบุญทักษิณาเน่อโยมเน่อ โดยเฉพาะก็จะได้อุทิศกัลปนาผล อี่แม่เขาจะตานไปหาใผก็ดีเนาะ นอกจากตี้ตางวัดเฮาจะได้ทำบุญถวาย อุทิศถวายหื้อกับพระเดชพระคุณหลวงปู่แล้ว อี่แม่เขากึ๊ดใจ๋ได้ใค่ใจ๋เติง จะตานไปหาญาติกาวงศาก็ดีนะ จะตานไปหาบรรพชน บรรพบุรุษ หรือว่าตานไปหาปู่ย่าตายาย หรือว่าจะตานไปหาอุทิศบุญกุศล ผู้ตี้เกยมาบุกเบิก บุกเบิกแป๋งวัดแป๋งวารุ่นบุกเบิกเนาะ ป้อน้อยป้อหนาน ป้อจานล่ำวัด เกยมาบุกมาเบิก สถานตี้นี้เป๋นวัดเป๋นวา เป๋นตี้กราบตี้ไหว้ตี้สา เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธาญาติโยมโดยทั่วไป มาเป๋นรุ่นเป๋นรุ่น ก็หมดเจ้นไม้ก็ยังมีเจ้นหลัว มันเป๋นอย่างอี้เนาะ สืบๆ ต๋ามๆ กั๋นมา จ๋นมาเถิง ณ ปัจจุบันนี้ ก็ได้รับเมตต๋าจากอาจ๋ารย์ต้านพระครูปลัดณัฐพงษ์ ตุพินัทเฮา เถิงแม้นว่าต้านจะตั๋วน้อย แต่ว่าบารมีสูงเน่อ เป๋นครูสอนตวย วันนั้นตุ๊ลุงก็มากับต้านพระครู นักเรียนเต๋มวิหาร เปิ้นว่า เปิ้นเอามาศึกษาดู เอาละอ่อนมาเฮียนในวัดนะ มันใก้กับพระรัตนตรัย มากราบพระนบธรรมน่ะ ดีแล้วญาติโยม ตี้น้อมนำเอาละเด็กละอ่อนเนาะ มาเข้าวัดเข้าวา แล้วก็มากราบพระนบธรรม จะได้ใก้กับพระรัตนตรัยนะ ได้กราบได้ไหว้ กราบเป๋นเก๋ณฑ์แกว่นเนี่ย เปิ้นว่านะ ได้เข้าเถิงพระเถิงเจ้า ละอ่อนตี้เปิ้นฝึกฝนมาดีนี่ โอ้ ก็เปิ้นเต้าว่าเปิ้นอู้กับพระกับเณร กับตุ๊กับพระ เปิ้นจะไหว้สาถามดู อู้กำไหว้กำนี่เปิ้นได้ศึกษามาดี ได้รับก๋านอบรมสั่งสอนมาดี บางคนนี่มันได้ศึกษาก็มีนะ ก๋านหันตุ๊เจ้า ตุ๊ไปไหนมาตุ๊ ตุ๊ไปไหนมาเนี่ย มันได้ศึกษามาเนาะ เพราะนั้นนี่ญาติโยมตังหลาย นี่เป๋นอาก๋านอันดีเนาะ ตี้คณะครูเปิ้นเอาละอ่อนมาศึกษาฮ่ำเฮียนในวัดในวาเนาะ ใก้กับพระรัตน เจริญพรต้อนฮับแม่ สาธุ สาธุ นั่งต๋ามอัธยาศัยเน่อ วันนี้จะได้ฟังพระธรรมเตสนาเนาะ ตุ๊เจ้าตี้เปิ้นจะมาเตสน์นี่ก็ตุ๊หนุ่มตุ๊แน่นอยู่ ในเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูปลัด ทนงชยาภรโณ เจ้าอาวาสวัดโบสถ์น้ำดิบ ก็จะใส่ขันศีลขันสูมาก็ตังหน้าปู้นเน่อ มณฑลพิธีตังหน้านี่ ใส่ขันข้าวตอกดอกไม้ ขันแก้วตังสาม ขันดอกไม้ซึ่งเป๋นของก่อนหน้านำตานเนาะ ก็เจิญได้นะ ในโอกาส ซึ่งวันนี้ก็ตุ๊ลุงก็อยู่กับปี้อ้ายเนี่ย ปี้อ้ายเปิ้นก็อยู่ฮิมนี่นะ เพราะว่าต๋อนนี้เปิ้นตังโทรทัศน์เปิ้นมาถ่ายทอด แต่ก่อนมันไปฮู้จาใดเนาะแม่เนาะ ว่า โอ้ มันจะมีว่าตุ๊เจ้าเปิ้นมาเตสน์ตี้หั้นตี้นี่ เปิ้นถ่ายทอดออกโทรทัศน์ มีแต๊นะ เดี๋ยวนี้ก็มีอะ เนาะ ตางเฟซบุ๊กเนี่ยนะ ปี้อ้ายเปิ้นว่านะ ตางเฟซบุ๊ก เพราะว่าได้รับความเมตต๋าเนาะ กองถ่ายธรรมทั้งภาพทั้งเสียง จากวัดฝายหิน จังหวัดเจียงใหม่ปู๊นนะ คลื่น 104.50 เนาะ ค่ายนี้ก็ไปไก๋เน่อญาติโยม ไปไก๋ก่ะ ไปเถิงไหนเถิงเบาปู๊น ไปลายดอยขุนต๋านปู๊นน่ะ แม่ฟองเขานี่ยังได้ฟังอยู่นะ ได้ยินอยู่ ข้ามมาตางเป๊ะ ต้องขอกราบขอบคุณในเมตต๋าบารมีธรรม อาจ๋ารย์ท่านพระครูสมุ วิศวัตร วรกิจโจ เปิ้นได้หื้อกองถ่ายธรรมมาถ่ายทุกตี้ แต่ว่าวันซืนนี่ก็ได้ยินตางปู๊นนะ ตางวัดสะปุงน้อย แล้วบัดเดี๋ยวนี้ก็มาตางเป๊ะแถม ตอนนี้ก็วันพูกแถมวันเนาะ ศรัทธาญาติโยม อีแม่เข้ามาแล้วไปชมได้นะ เข้าไปผ่อได้เน่อ ตี้อันในข่วงตี้เฮาจะได้วางศิลาฤกษ์นะ จะไปผ่อไปยื่อไปผ่อได้ไหม หรือว่าศรัทธาจะไปใส่ขันดอกไม้ ขันศีล ขันสุมา ขันแก้วตังสาม ตะกี้ได้รับสาย ว.13 นะ ได้รับสาย ว.13 คือสายโทรศัพท์ อาจ๋ารย์ต้านพระครูใบฎีกาประเสริฐ ปสันโน เปิ้นโทรศัพท์ หรือว่า ว.13 มาตุ๊ลุง เปิ้นนอนตี้บ้าน ตี้วัดสันสลี ตี้บ้านสันสลีปู๊น บ้านโยม แล้วก็นอนตี้ห้องพระอี้โด วันพูกจะมาเถิงนี่ประมาณ 8 โมง กับไอ้โหน่ง อภิญญา นักร้อง ฉะนั้นก็วันพูกนี้ก็ตึงมา วันนี้ตุ๊ลุงก็กับตุ๊ลุงแก้ว นอนตวยกั๋นสองคนจ้ะ นอนสองคนน่ะ ลูกก็นอนก๋าง ตุ๊ลุงแก้วตี้อู้ตะกี้นะ ได้มาปบมาปะกั๋น เพราะฉะนั้นวันนี้ก็อบอุ่นดีเน่อ ปี้น้องก็มากั๋นนักกั๋นหลาย โดยเฉพาะวันนี้ได้รับเกียรติจากป้อกำนันสุทิน สุรินทะนะ อดีตป้อกำนันเฮา ตำบลดอยหล่อ ก็เดี๋ยวไปส่งอะ ไปฮู้เรื่อง ก็เดี๋ยว นั่งด้านหน้านี่แม่ เฮาจะเตสน์ธรรมด้านหน้า เก้าอี้แดงน่ะ ด้านหน้าเลยแม่ เอาอุบาสกอุบาสิกา เดี๋ยวเฮานั่งตางหน้า เดี๋ยวอุบาสกนั่งตางหน้าก็ได้ เฮานั่งตางก๋างปู๊นแม่ เนาะ ขยับไปหน้าแถมหน่อย ก็จะได้นั่งรอไว้ก่อน นั่งรอไว้ก่อน ถ้าเดินทางมาแล้วก็เจิญเน่อ แต่วันพูกนี้กิจกรรมก็จะมีหลายอย่างด้วยกั๋น เวลาตี้เฮาจะได้ทำพิธีนั้นก็จะเริ่มตั้งแต่ 8 โมง 39 อันนี้ก็พิธีบวงสรวงเทพาอาฮักษ์ 16 จั๊นฟ้า 15 จั๊นดิน เวลา 9 โมง 19 ก็ทำบุญทักษิณานุปทาน ทำบุญอุทิศ แล้วก็ได้ทอดผ้า ทำบุญ พระสงฆ์ท่านนั้นสวดธรรมนิยามสูตร แล้วทอดผ้าไตรบังสุกุล เวลา 9 โมง 39 ก็พระสงฆ์ท่านนั้นก็เจริญพระพุทธมนต์ ต่อจาก